ตลาดแยกกันชั่งนะครับ ถ่ายชม บ่ได้ถ่ายหลายดอกพี่น้อง เพราะว่าผมขายงัวอยู่นะครับ ซื้อได้ตัวหนึ่งก็ขายไปแล้วล่ะ งัวอ้วนพอได้ขายอยู่พี่น้อง แล้วก็งัวผู้ กำลังย่างเบิ่งราคางัวผู้อยู่ เพราะว่าเห็นไว้ตัวหนึ่งกำลังสิเอาเข้าตลาดนะครับ ยาวอยู่นี่ 30,000 บาท 145 ยาวๆ เวียดซื้อ เอ้า อันนึง นี่ถ่าย โอ้ แดดพี่น้อง แดด อ่ะ ประมาณนี้ 30,000 ตัวนี้ได้ 20,000 ครับ โอ้ย 5,000 ไปขายซื้อมาได้ ซื้อมาได้เนาะ แก่อยู่ครับ 2 ปี เข้า 3 ปีแล้วนี่ ได้ 20,000 บาทนะครับ ตัวนี้ 145 นะครับนี่ ดำ ได้ 20,000 ตัวนี้ เดี๋ยวเบิ่งถ่ายให้กันจักหน่อยก็ได้ มันห่นๆ เนี่ย ตั้งแต่เอาขึ้นรถแล้วพี่น้องเด้อ นี่ 20,000 ขาย ครับผม โอ้ย ทองดำ บ่มีแล้ว หาบ่ทันเห็นอยู่ หมื่นขึ้นเด้อ หมื่นขึ้นไปหา ตั้งแต่หมื่นขึ้นไป โอ้ย โอ้ย ตัวนี้บ่มีราคาเลย บ่มีคนให้เลยพี่น้อง มีนายฮ้อยในการให้ 15,000 นะครับ เป็นงัวเลี้ยง สูง 146 47 นะครับ แถวคูบ่ทันได้ขึ้น งัวน้อยบ่ทันพอ 2 ปีเลยนี่ นี่ได้ 15 บ่มีคนถาม งัวเลี้ยงนี่ขายยาก บ่มีคนถาม ต้องมีเนื้อหลายๆ ติดเนื้อหลายๆ ได้ขายกับงัวผู้ อู้ย ใหญ่ครับ เบิ่งเวียดให้เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ เอาแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนใบ เอาใบเดียวเถอะ สี่เท่าไหร่น่ะ รหัสกับใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขายได้กว่าเก่า โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแก้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งถ่ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งถ่ายคักๆ เบิ่งอีกตัวหนึ่งนะครับ อยากได้ 55,000 150 150 ถึง 155 พุ้นนะครับ โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย สี่ครับ รักสี่ เจ้ามัน 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ แม่นอยู่ มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ หาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำเลย หาเบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้ 155 นะครับนี่ เกือบ 160 เลย 160 เลยนะครับนี่ 160 บวกลบนะครับนะ เป็นลูกกระทบ ขาย 35,000 เขาซื้อของโค้งไปเลยพี่น้องนี่ เจ้านี่เขาก็ไปขุน 35,000 ต้องตัวใหญ่ๆ นะครับ 160 บวกนะครับ นี่ 160 บวกคุณจังสิได้นะครับ 35,000 นะ แต่คันอ้วนก็บ่ต้องถึงดอกพี่น้อง 140 150 กันได้ 30,000 คือกันครับนะ เพราะเขาซื้อเนื้อนะครับนะ นี่ถ่าย ต้องถ่ายชัดๆ 35,000 ลูกกระทบ มาดูสองตัวนี้นะครับ นี่ สองตัวนี้ขาย 50,000 นะครับนะ ผมสิตีให้ ตีตัวละ มันก็บางทีมันอาจจะพลาดได้พี่น้อง ผมแยกตีนะพี่น้องเด้อ แต่ก็คิดว่าใกล้ที่สุดแล้วล่ะ 50,000 ฮอดตัวละ ตัวนั้นมันเป็นกัดเด้พี่น้อง ตัวแดงสอง ตัวละ 25,000 ก็แล้วกันพี่น้อง ได้อยู่นะครับนะ ตัวแดงนี่ 145 นะครับนะ เกือบ 150 เลย ถ่าย 25,000 ตัวนี้ก็เป็นแบงกัสนะครับเนี่ย 25,000 กัน ถ่าย 140 ตีตัวละ 25,000 ได้พี่น้อง ตลาดแยกการช่างนะครับ พาเบิ่งงัวเล่ก่อน งัวอ้วน ผมถ่ายประมาณชั่วโมงหนึ่งนะครับ ผมก็จะได้ออกกลับแล้วนี่ เล่นี่สูง 135 นะ เบิ่งถ่าย เสียงเพลงมันเข้าพี่น้อง ว้าย นี่ 30,000 ผมตีให้เลย ยาว ตัวนี้ 20,000 นะ เสียงเพลงเข้าพี่น้อง โอ้ ตัวนี้ 145 ได้ ผมตีตัวนี้สอง เดี๋ยวใส่เบิ่งท้ายนำ ซื้อขายคึกคักพี่น้อง งัวผู้งัวอ้วนวะนี่ คึกคัก ฮะ ประมาณนี้